เพราะหยังมันจั่งว่าให้ทำหน้าที่สูงสุด เพราะว่ามันได้ทำให้ชีวิตเนี่ย รอดอยู่ได้ แม่นบ่ล่ะ มันทำหน้าที่ให้อยู่รอดปลอดภัย จากโรคภัยไข้เจ็บ จากทุกสิ่งทุกอย่างนะ มันเฮ็ดหน้าที่รอดได้ มันทำหน้าที่ให้รอดได้ มันก็คือว่าหน้าที่ที่สูงสุด ทำหน้าที่ให้รอดได้ เอาตัวรอดได้ เป็นหยังหน้าที่จั่งสำคัญหลาย ในข้อนี้เพิ่นว่า จนเป็นสิ่งสูงสุด ที่แม้แต่พระพุทธเจ้า เพิ่นก็เคารพเด้ เคารพ อธิบายไว้ว่าหน้าที่คือสิ่งที่จำเป็นสำหรับสิ่งที่มีชีวิต และก็เป็นสิ่งที่สูงสุด